హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి శ్లోకే సో ఈరోజు మనము శ్రీమద్ భాగవతం 4వ స్కందము 9వ అధ్యాయంలోని 63వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. హరే కృష్ణ. స్క్రీన్ వచ్చింది కదా ప్రభు? వచ్చింది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 63వ శ్లోకము. హరే కృష్ణ. ఉద్యానాని చ రమ్యాని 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 విచిత్రైరమరద్రుమైః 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 కూజద్విహంగమిదునైః కూజద్విహంగమిదునైః
कूजद्विहङ्गमिदुनैः गायन्मत्तमधुव्रतैः गायन्मत्तमधुव्रतैः मधुव्रतैः गायन्मत्तमधुव्रतैः उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः उद्यानानि च रम्याणि उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहाङ्गमधुनैः गायन्मत्तमधुव्रतैः कूजद्विहाङ्गमिथुनैः गायन्मत्तमधुव्रतैः उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहाङ्गमिथुनैर्गायन्मत्तमधुव्रतैः हरे कृष्ण। रामनारायण चौधरी प्रभु, शशिकला माता जी। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कुजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतैः। हरे कृष्ण प्रभु जी। उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैः गायन्मत्तमधुव्रतैः। हरे कृष्ण प्रभु जी, धन्यवाद। शोभा रानी माता जी, बाल सरस्वती माता जी। हरे कृष्ण प्रभु जी, प्रणामालु। उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैः गायन्मत्तमधुव्रतैः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कुजद्विहङ्गमिथुनैः गायन्मत्तमधुव्रतैः। वेंकट नरसिंहदास प्रभु, श्रीलता माता जी। हरे कृष्ण प्रभु जी। उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कुजद्विहङ्गमिथुनैः गायन्मत्तमधुव्रतैः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, प्रणामानि प्रभु जी। उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैः गायन्मत्तमधुव्रतैः। हरे कृष्ण प्रभु जी। चामुंडेश्वरी माता जी, राजमणि माता, रामांजनी माता जी। हरे कृष्ण प्रभु। उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैः गायन्मत्तमधुव्रतैः। हरे कृष्ण प्रभु।
హరే కృష్ణ ప్రభుజీ నమస్కారములు. ఉద్యానాని చ రమ్యాణి విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ. విశాలవతి మాతాజీ, యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఉద్యానాని చ రమ్యాణి విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామాలు. ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహంగమతునైర్ గాయన్మత్త మధువ్రతైః. హరే కృష్ణ ప్రభుజీ. నళిని మోహన్ మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ గురూజీ. ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే సూర్యప్రకాశరావు ప్రభు, శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఉద్యానాని చ రమ్యాణి విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. ధన్యవాదాలు ప్రభుజీ. హరే ప్రేమలత మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ. ఉద్యానాని చ రమ్యాణి విచిత్రైరమరుద్రమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఉద్యానాని చ రమ్యాణి విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ ప్రభుజీ. భారతీ మాతాజీ, భక్తవత్సల మురారిదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామం. ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైర్ గాయన్మత్త మధువ్రతైః. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. రాజేశ్వరి మాతాజీ, రామకృష్ణ ప్రభు. ఉద్యానాని చ రమ్యాణి విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఉద్యానాని చ రమ్యాణి విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ. చంద్రావతి మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహంగమిథునైః గాయన్మత్త మధువ్రతైః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ, ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల ద్వారా. ఉద్యానాని ఉద్యానవనములు ఉద్యానవనములు చ
కూడా కూడా రమ్యాని రమ్యాణి రమ్యమగు రమ్యమగు విచిత్రైః రై నానా విధములగు అమరద్రుమైః దేవతాలోకముల నుండి తెచ్చిన వృక్షములతో పూజ గానము చేయు విహాంగ పక్షుల మిథునైః జంటలు గాయత్ ఝంకారము చేయు మత్త మత్తిల్లిన మధువ్రతైః తుమ్మెదలతో కృష్ణ భావము బై శ్రీల ప్రభుపాదుల వారు. రాజమహలు ఉద్యానవనములతో పరివృత్తమై ఉండెను. ఆ ఉద్యానవనములలో దేవతాలోకము నుండి తెచ్చిన పెక్కు రకముల వృక్షములు కలవు. ఆ వృక్షములపై తీయగా పాడెడి పక్షుల జంటలు వినసొంపుగా జంకారము చేయు మత్తిల్లిన తుమ్మెదలు హరే కృష్ణ. మాధవి నీలప్ మాతాజీ ఫస్ట్ పారా చదువు. హరే కృష్ణ ప్రభు ప్రణామం. భాష్యము బై శ్రీల ప్రభుపాదుల వారికి వారి భాష్యానికి. ఈ శ్లోకమునందు అమరద్రుమైః అంటే దేవతాలోకముల నుండి తెచ్చిన వృక్షములు అను పదము ప్రధానమైనది. దేవతాలోకములు అంటే స్వర్గలోకములు అమరలోకములని ప్రసిద్ధి చెందినవి. ఈ లోకములందు మృత్యువు అతి ఆలస్యముగా కలుగుచుండును. అచటనున్నవారు దేవతల కాలమానము ప్రకారము 10,000 సంవత్సరములు జీవింతురు. మానవుల 6 నెలల కాలము దానిలోని ఒక్క రోజుతో సమానము. ఆ విధముగా దేవతలు స్వర్గలోకమునందు వారి కాలమానమును అనుసరించి 10,000 సంవత్సరముల పాటు జీవించి పుణ్యఫలము నశించిన తరువాత పొడమకి పతనము చెందుదురు. ఈ విషయములను వేదవాంగ్మయం నుండి తెలుసుకొనవచ్చును. అచట వారు 10,000 సంవత్సరములు జీవించినట్లే వృక్షములు సైతము 10,000 సంవత్సరములు జీవించును. నిజమునకు ఈ ధరిత్రి పైనను 10,000 సంవత్సరములు జీవించి వృక్షములు కలవు. ఇక స్వర్గలోకమునందలి వృక్షములను గూర్చి వేరుగా చెప్పనేల. అవి పెక్కు సంవత్సరములు జీవింప సామర్థ్యము కలిగినట్టువి. ఆ విలువైన వృక్షములలో కొన్ని మార్లు ఒక చోటు నుండి వేరొక చోటుకి నేటి కాలమునను అది అలవాటులో ఉన్నది తీసుకొని పోబడుచుండడం. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. శ్రీకృష్ణుడు సత్యభామను గూడి స్వర్గలోకమునకెళ్ళినప్పుడు పారిజాత వృక్షమును అచ్చట నుండి భూమికి తెచ్చనని అన్యత్ర పేర్కొనబడినది. పారిజాత వృక్షమును స్వర్గము నుండి ఈ లోకమునకు తరలింప యత్నించినప్పుడు శ్రీకృష్ణుడికి దేవతలకు యుద్ధము జరిగిన పిదప పారిజాత వృక్షము సత్యభామ భవనములో నాటబడెను. మనోహరములు మధురములు అయిన కారణమున స్వర్గంలోకమునందలి పుష్ప
ఫల పుష్ప వృక్షములు శ్రేష్టములై ఉన్నవి. అటువంటి పలు రకములైన వృక్షములు ఉత్తానపాద మహారాజు ప్రసాదమున ఉండెనని గోచరించుచున్నది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. సో ఇవి ఈరోజు ఈ శ్లోకమునకు మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశాతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ శ్లోకంలో మరికొంత అక్కడ అంటే ఆ ఉత్తానపాదుడి యొక్క ఆ రాజమందిరంలో ధ్రువుడు ఏ విధంగా జీవిస్తూ ఉన్నాడు, అక్కడ ఉన్నటువంటి పరిస్థితులు ఏ విధంగా ఉన్నది, అక్కడ వాతావరణము అనేటువంటి విషయాన్ని చూస్తూ ఉన్నటువంటిది. సో కనుకనే ఆ క్రమంలోనే మరి ఆ ధ్రువుడు అక్కడికి వచ్చినాక అంటే తన తండ్రి గృహానికి మహామణి ఖచ్చితమైనటువంటి గోడలను కలిగినటువంటి తండ్రి యొక్క భవనంలో ఆయన నివసిస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలో ఆ భవనం యొక్క ఐశ్వర్యాలను, ఆ భవనంలో ఉన్నటువంటి పరిస్థితులను చూస్తూ ఉన్నాము. సో అక్కడ శయ్యలు పాల నురుగు వలె తెల్లగా మృదువుగా ఉన్నవి. మంచాలన్నీ కూడా ఏనుగు దంతాలతోనూ బంగారు నగిషీలతోనూ చేయబడినటువంటివి. ఆసనాలు బల్లలు అన్నీ కూడా ఆ గృహోపకరణాలన్నీ కూడా స్వర్ణమయమైనటువంటివి. ఆ ప్రాసాదం ఆ రాజమందిరం అంతా కూడా మరకత మణిఖచ్చితమైనటువంటి ఆ చలువరాతి గోడలతో నిర్మితమై దేదీప్యమానమైనటువంటి ఆ మణిమయమైనటువంటి దీపాలను వారి యొక్క హస్తాలలో ధరించి ఉన్నటువంటి సుందరమైనటువంటి స్త్రీగణాలు ఆ గోడల పైన చిత్రీకరించబడి ఉన్నటువంటి విషయాన్ని మనము ఇంతకు ముందు శ్లోకంలో చెప్పడం ద్వారా తెలుసుకున్నటువంటిది. సో ఇంకా కొనసాగిస్తూ
ఆ రాజప్రాసాదము అక్కడ ఉన్నటువంటి పరిస్థితులను, ఆ రాజమహలు ఎలా ఉంది అనేటువంటి దాన్ని, దాని చుట్టూ ఉన్నటువంటి పరివార ప్రాంతాలను గురించి చెప్తూ ఉన్నటువంటిది ఈరోజు ఇక్కడ ఈ శ్లోకంలో. సో ఈ శ్లోకంలో ఇంకా చెప్తూ ఉన్నారు ఈ విధంగా, ఉద్యానాని చ రమ్యాని విచిత్రైరమరద్రుమైః కూజద్విహాంగమిథునైః గాయన్మత్త మధువ్రతైః అంటూ చెప్తూ ఉన్నారు. సో ఉద్యానాని చ రమ్యాని, సో ఆ ఉద్యానాలు, ఆ రమ్యమైనటువంటి ఉద్యానవనాలు, ఆ రాజమహలు ఏదైతే ఆ ధ్రువుడు నివసిస్తూ ఉన్నటువంటి ఆ రాజమహల్ ఏదైతే ఉందో అది ఉద్యానాని చ రమ్యాని విచిత్రై అమరద్రుమై అని చెప్తున్నాను. అంటే ఇక్కడ అమర అంటే శాశ్వతంగా ఉండేటువంటివి, దాని అర్థం. శాశ్వతం అంటే సంపూర్ణ శాశ్వతం అని కాదు ఇక్కడ. సో అంటే ఎక్కువ కాలము, అతి ఎక్కువ కాలము ఉండేటువంటివి. సో అంటే ఆ రాజమహలు చుట్టూ కూడా అనేకమైనటువంటి ఉద్యానవనాల చేత పరివృతమై ఉన్నది అని చెప్తున్నారు. ఇక ఆ ఉద్యానవనాల గురించి విచిత్రై అమరద్రుమైః, సో ఆ ఉద్యానవనాలన్నీ కూడా దేవతాలోకాల నుండి తీసుకొచ్చినటువంటి వృక్షాలతో, అంటే ఉన్నత లోకాలలో హెవెన్లీ ప్లానెట్స్ ఏవైతే ఉన్నాయో ఆ ఉన్నతమైనటువంటి లోకాల నుండి తీసుకొచ్చినటువంటి వృక్షాలతో పెక్కు రకాలైనటువంటి, ఇక్కడ విచిత్రై నానా విధాలైనటువంటి అనేక రకాలైనటువంటి దేవతాలోకాల నుండి తీసుకొచ్చినటువంటి వృక్షాలు ఆ ఉద్యానవనాలలో ఉన్నవి అని చెప్తూ ఉన్నారు. ఇక ఆ ఉద్యానవనాలపైలో ఉన్నటువంటి వృక్షాల పైన ఇక్కడ చెప్తున్నారు, కూజద్విహాంగమిథునైః, విహాంగమిథునై పక్షుల జంటలు కూజ గానం చేస్తూ ఉన్నవేట, తీయగా ఆ పక్షుల కలకల రావాలతో అదంతా కూడా ఆ పక్షుల యొక్క జంటల తీయని గానాలతో ఆ వృక్షాలపైన ఉన్నవట సో వినసొంపుగా. ఎందుకంటే కొన్ని పక్షులు వాటి యొక్క శబ్దాలు ఎంతో ఆహ్లాదకరంగా, ఎంతో వినసొంపుగా ఉండేటువంటి, సో అలాంటివి ఉన్నాయట. అదే సమయంలో జంకారము చేయు మత్తిల్లిన తుమ్మెదలు కూడా ఉన్నవి అని చెప్తున్నారు. సో ఇక్కడ గాయన్మత్త మధువ్రతైః, మధువ్రతై తుమ్మెదలు, మధువ్రత అంటే తుమ్మెదలు. సో మత్తిల్లి అంటే ఆ మకరందాన్ని ఆస్వాదిస్తూ మత్తిల్లినటువంటి ఆ తుమ్మెదల యొక్క ఆ రెక్కల చప్పుడులకు జంకారం చేస్తూ ఉంటే అక్కడ ఉన్నటువంటి ఆ వినసొంపుగా జంకారం చేస్తూ ఉన్నటువంటి ఆ తుమ్మెదల యొక్క శబ్దం, జంకారం, వినసొంపుగా ఉన్నటువంటి తుమ్మెదల యొక్క జంకారాలు ఉన్నవి అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఆ ధ్రువుడు నివసిస్తూ ఉన్నటువంటి, ఆవాసం ఉన్నటువంటి ఆ ప్రదేశము, ఆ రాజమహాలు అనేకమైనటువంటి ఉద్యానవనాలతోనూ, సో ఆ ఉద్యానవనాలు అంటే శాశ్వతమైనటువంటి, అంటే ఎక్కువ కాలంగా ఉండగలిగేటువంటి, శాశ్వతం అంటే ఎలాగూ ఉన్నతమైనటువంటి లోకాలు కూడా అశాశ్వతం, కాకపోతే మన కాలంతో పోలిస్తే ఎక్కువ కాలం ఉండేటువంటి. సో కనుకనే ఇక్కడ అమరద్రువై అంటే ఎక్కువ కాలం నిలిచి ఉండేటువంటివి అటువంటి వృక్షాలు. సో వాటితో ఆ పరివృతమైనటువంటి ఆ ఆహ్లాదకరమైనటువంటి వాతావరణంలో ధ్రువుడు నివసిస్తూ ఉన్నాడు అంటూ చెప్తున్నారు.
అంటే ఇక్కడ ఆ ఉన్నత లోకాలకు సంబంధించినటువంటి ప్రస్తావన వస్తుంది అంటే ఒక రకంగా ఉన్నత లోక వాసులు ఏవైతే అనుభవిస్తున్నారో ఆ విధమైనటువంటి ఇంతకు ముందు కూడా చెప్పబడినటువంటిది దేవతలు అనుభవించేటువంటి సుఖాలను ఈ రాజ మందిరంలో తండ్రి యొక్క లాలనలో ఆయన అనుభవిస్తూ ఉన్నాడు అంటూ చెప్పబడినటువంటి. సో అది ఇంకా కొనసాగిస్తూ చెప్తున్నారు. ముఖ్యంగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఆ దేవతాలోకాల నుండి తీసుకొచ్చినటువంటి వృక్షాలు అమరద్రుమైహి అనేటువంటి పదం అంటే ఎక్కువ కాలము దాని అర్థం ఇక్కడ. అమరద్రుహే, అమరులు అనే దేవతల అమరులని మామూలుగా చెప్తూ ఉంటుంటాం కదా, బట్ వాళ్ళకి కూడా కొంతకాలం పరిధి ఉంటుంది. కాకపోతే ఎక్కువ కాలం, మనతో పోలిస్తే ఎక్కువ కాలం కాబట్టి వాళ్ళని కొంత శాశ్వతులు అని చెప్పేటువంటి అవకాశం ఉంటుంది. సో కనుక మరి ఆ దేవతాలోకాల నుండి తీసుకొచ్చినటువంటి ఆ మనకి ఆ వృక్షాలు, ఎందుకంటే అక్కడ ఆ దేవతాలోకాలలో నివసించేటువంటి వాళ్ళు ఎక్కువ కాలము నివసిస్తూ ఉంటుంటారు. వారికి మృత్యువు ఆలస్యంగా లభిస్తూ ఉంటుంది. కనుక అచ్చట ఉన్నటువంటి ఆ దేవతలందరూ కూడా 10,000 సంవత్సరాల వరకు జీవిస్తూ ఉండేటువంటి విషయాన్ని చెప్తూ ఉన్నాం. అలాగే మరి మన యొక్క 6 నెలల కాలము ఆ దేవత లోకంలోని దేవతలకు ఒక రోజు కిందికి లెక్క అవుతుంది అని చెప్తున్నాం. సో కనుక మరి ఆ దేవతా లోకంలో ఉండేటువంటి వారు ఎక్కువ కాలం జీవించి ఉండినట్లుగానే ఎలాగైతే దేవతాలోకాలలో జీవించేటువంటి వాళ్ళు ఉన్నతులుగా చెప్పబడుతూ ఉన్నటువంటి విధిగానే మరి అక్కడ ఉండేటువంటి వృక్షాలు కూడా ఆ దేవత లోకాలలో ఉండేటువంటి వృక్షాలు కూడా ఉన్నతమైనవి, ఎక్కువ కాలము మరి ఉండేటువంటి వృక్షాలుగా చెప్పబడుతూ ఉండేటువంటివి. సో కనుకనే మరి ఇక్కడ ఆ దేవతా లోకాలకు చెందినటువంటి వృక్షాలు ఇక్కడికి వస్తూ ఉన్నాయని చెప్తారు. మరి జగత్ అంటే ఒక ఆధ్యాత్మికమైనటువంటి లోకమే కాదు, ఈ భౌతిక లోకం కూడా, అంటే భౌతిక ఆధ్యాత్మిక లోకాల యొక్క కలయికతోనే ఉండేటువంటిది. సో అనేటువంటిది ఇక్కడ మనకి తెలుసుకోవలసినటువంటి అంశం. అందుకనే అక్కడ ఆ వాటికి సంబంధించినటువంటి ప్రస్తావన వస్తూ ఉంటుంది. అలాగే మనము ఈ అంటే ఈ భౌతిక జగత్తులో చేసుకున్నటువంటి కర్మ ఫలాలను అనుసరించి పుణ్యకర్మలను చేసుకున్నట్లయితే ఉన్నతమైనటువంటి లోకాలకు చేరి అక్కడ ఆ ఉన్నత లోక వాసులు అనుభవించేటువంటి సుఖాలను అనుభవిస్తూ మరి తిరిగి ఆ పుణ్యము నశించిపోగానే మళ్ళీ తిరిగి ఈ మధ్యలోకం, ఇక్కడ మధ్యలో ఉండేటువంటి లోకానికి తిరిగి వస్తారు అని చెప్తుంది. ఎందుకంటే భగవద్గీతలో చెప్తారు, ఆభోనాలోక పునరావర్తినో అర్జున అంటూ చెప్తారు. అంటే బ్రహ్మలోకం, అత్యల్ప లోకమైనటువంటి పాతాళ లోకం నుండి అత్యున్నతమైనటువంటి లోకం వరకు, బ్రహ్మలోకం వరకు కూడా అన్ని లోకాలు కూడా పునరావృత్తమయ్యేటువంటివి. కాకపోతే కాలక్రమంలో ఎలాగైతే మన జీవన కాలంలో జీవన పరిధిలో వివిధ రకాలైనటువంటి జీవులు, ఒక్కొక్క జీవి ఒక్క రోజులోనే పుడుతుంది, పెరుగుతుంది, ప్రత్యుత్పత్తి తమకు సంబంధించిన జీవులను ఉత్పత్తి చేస్తుంది, మరణిస్తూ ఉంటుంది. దానికి ఒకరోజు మనకి 365 × 100 కదా. సో అలా కొన్ని జీవులు కొన్ని రోజుల పాటు నిలుస్తాయి, కొన్ని జీవులు నెలల పాటు జీవిస్తుంటాయి. మన భూలోకం మన దగ్గర కూడా అలాగే ఉంటుంది. సో ఇక్కడ కూడా ఆ ఉన్నతమైనటువంటి స్థితులలో ఆ లోకాలలో ఉన్నటువంటి జీవుల యొక్క పరిస్థితి చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి ఆ ఉన్నత లోకాలకు చేరి అక్కడ, ఎందుకంటే ఉన్నత లోకాలలో అక్కడ ఉండేటువంటి ఎంజాయ్మెంట్, అక్కడ ఉండేటువంటి ఆనందము, అక్కడ ఉండేటువంటిది భౌతికమైనటువంటిదే, ఎందుకంటే అవి భౌతిక లోకాలే కదా. సో కాకపోతే ఇక్కడ ఉండేదానికంటే ఉన్నతమైనటువంటి ఆనందము అక్కడ కొంచెం ఎక్కువగా ఉండేటువంటిది. సో ఆ విధంగా మరి మనకి వేదాలలో చెప్పబడినట్లుగా అక్కడ వారు ఉన్నతమైనటువంటి లోకాలకు వెళ్ళి అక్కడ
ఆ దేవతా లోకాల వాసులు అనుభవించేటువంటి సుఖాలను అనుభవించి తిరిగి రావాల్సిందే అని చెప్తాం. సో అలాగే మరి ఇక్కడ అక్కడ జీవించేటువంటి వృక్షాలు కూడా ఎక్కువ కాలమే జీవించి ఉంటాయి. సో అటువంటి వృక్షాలు ఈ ధరిత్రి పైన కూడా, ఎందుకంటే మనం కూడా చూస్తాం కొన్ని వందల సంవత్సరాల క్రిందట చెట్లు అని చెప్తారు, కొన్ని చెట్లు కొన్ని వేల సంవత్సరాలని కూడా చెప్తూ ఉంటుంటారు అప్పుడప్పుడు. సో కనుక మరి మన దగ్గరే ఈ భూమండ అంటే జీవులు సాధారణంగా 100 సంవత్సరాలు అని చెప్పే వాటిలోనే కొన్ని వృక్షాలు అంటే అవి ఉన్నత లోకాల నుంచి వచ్చినటువంటి వృక్షాలుగా భావించవచ్చు. అలాంటివి కొన్ని వందల సంవత్సరాలు లేదా వేల సంవత్సరాలు ఆ జీవులు అంటే ఆ వృక్షాలు ఈ భూమిపై ఉన్నప్పుడు మరి ఇక స్వర్గలోకంలో ఉండేటువంటి వృక్షాలను గురించి వేరుగా చెప్పేది ఉంది. అవి ఇంకా ఎక్కువ జీవిత సామర్థ్యాన్ని కలిగి ఉన్నటువంటివి కనుకనే వాటిని ఇక్కడ అమర ద్రుమైహి అనేటువంటి పదంతో సంబోధించబడినటువంటి విషయాన్ని మనకి చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ముఖ్యంగా ధ్రువుడు తాను ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నెలకొనినటువంటి కారణంగా అతడు ఈ సాధారణమైనటువంటి భౌతిక జగత్తులో బద్ధ జీవులు అనుభవించేటువంటి స్థితి కంటే ఉన్నతమైనటువంటి స్థితిని అతడు అనుభవిస్తూ ఉన్నటువంటి అంశము మనకి ఇక్కడ దీన్ని బట్టి తెలుస్తూ ఉన్నటువంటి. సో అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఒక అంశాన్ని ఇక్కడ ప్రస్తావించినటువంటిది. అది శ్రీకృష్ణుడి యొక్క లీలల్లో అత్యంత మధురమైనటువంటి లీల. సాధారణంగా చూస్తే ఏముంది, ఆయన పారిజాత వృక్షాన్ని సత్యభామ అడిగితే తీసుకొచ్చాడు కదా అన్నట్లుగానే ఉంటూ ఉంటుంది. కానీ ఎంతో మధురమైన అత్యంత లోతైనటువంటి తత్వభరితమైనటువంటి ఘట్టంగా చెప్తారు. భక్తి భావనతో కూడినటువంటి చెప్తూ ఉంటుంటారు. ఎందుకంటే శ్రీకృష్ణుడు సత్యభామతో కూడి స్వర్గలోకానికి వెళ్ళి అంటే తన యొక్క గరుడ వాహనంపై స్వర్గలోకానికి వెళ్ళి అక్కడ ఆ స్వర్గలోకంలో ఉన్నటువంటి పారిజాత వృక్షాన్ని భూమికి తీసుకురావడానికి అంటే ఈ సత్యభామ అడిగినటువంటి ఆ ప్రదేశానికి తీసుకురావాలి అనేటువంటి తీసుకొస్తూ ఉంటుంటారు. అయితే ఆ ప్రయత్నంలో వాస్తవానికి ఈ పారిజాత వృక్షం క్షీరసాగర మదనంలో ఉద్భవించినటువంటి ఒక దివ్య వృక్షమే ఆ పారిజాత వృక్షం. అది ఇక స్వర్గానికి తీసుకువెళ్ళగా దాని యొక్క సుగంధం అంతా కూడా స్వర్గమంతా వ్యాపించి ఉంటుంది అని చెప్తారు. ఆ వృక్షమే ఆ ఇంద్రుని యొక్క నందనవనంలో ఉంటుంది అని చెప్తారు. అయితే మరి ఇక్కడ వాస్తవానికి ఏది కూడా దేవతలకు కానీ ఇంద్రుడికి కానీ ఇంకే దేవతకు కానీ చెందినటువంటిది కాదు. ప్రతిదీ కూడా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడికి చెందినటువంటిది కదా. సో అయితే ఈ సందర్భంలోనే మరి ఆ పారిజాత వృక్షానికి చెందినటువంటి ఒక పుష్పాన్ని నారద మహర్షి ఒకరోజు తీసుకొచ్చి శ్రీకృష్ణుడికి ఇస్తారట. శ్రీకృష్ణుడికి ఇస్తే ఆ పుష్పాన్ని శ్రీకృష్ణుడు రుక్మిణీ మాతకి ఇస్తాడట. సో ఇక్కడ రుక్మిణీ మాత మనకి దాదాపుగా అంటే పరిపూర్ణమైనటువంటి వైదీ భక్తి విధానానికి ఆమె ఒక పర్ఫెక్ట్ ఉదాహరణగా చెప్తూ ఉంటారు రుక్మిణీ మాతను. కానీ ఇక్కడ ఎప్పుడైతే ఆ వృక్షం అంటే ఆ పుష్పాన్ని రుక్మిణీ మాతకు శ్రీకృష్ణుడు అందించాడో అది తెలుసుకున్నటువంటి సత్యభామ ఆలోచిస్తుందట. ఎందుకంటే సత్యభామలో కూడా ప్రేమ ఉంటుంది, భక్తి ఉంది. కానీ ఆ భక్తి మిశ్రమంగా కొంత ఐశ్వర్య భావనలతో కూడినటువంటి భక్తి ఉంటుంది అని చెప్తారు సత్యభామ. ఎందుకంటే
సో ఇంతకుముందు ధ్రువుడు ప్రస్తావనలోనే వచ్చింది కాబట్టి కొంత క్షత్రియ భావం ఉంటుంది సత్యభామ దగ్గర. ఐశ్వర్య భావంతో కూడినటువంటి ఆ దితో సత్యభామ ఆలోచిస్తూ ఉంటుందట. రుక్మిణికి ఇచ్చింది ఒక పుష్పమే కదా, మరి శ్రీకృష్ణుని నేను అడిగితే నా కోసం మరి ఆ పారిజాత వృక్షమే నాకు కావాలి, అది నేను కృష్ణుని అడుగుతాను, తద్వారా కృష్ణుడు నన్ను ఎంతో ప్రేమిస్తున్నాడో తెలుస్తుంది అనేటువంటి భావనతో ఆమె ఒక భక్తి మరియు క్షత్రియ గర్వ భావనతో అడిగింది అని చెప్తారు. ఎప్పుడైతే ఆ విధంగా అడుగుతుందో కృష్ణ భగవానుడు భక్త వత్సలుడైనటువంటి భక్తులు అడిగింది ఏదీ కాదన్నాడు ఆయన. కానీ ఆ వాళ్ళలో ఉండేటువంటి ఆహాన్ని తొలగిస్తాడు అదే సమయంలో. సో కనుకనే ఆ సత్యభామ యొక్క కోరికను విన్నటువంటి శ్రీకృష్ణ భగవానుడు చిరునవ్వుతో సరే నీ కోరికను నెరవేరుస్తాను అంటూ అక్కడికి వెళ్ళి మరి ఆ పారిజాత వృక్షాన్ని మొత్తంగా వేరుతో సహా తీసుకొని వస్తూ ఉంటాడు. దానికి ఇక్కడ మరొక పరిస్థితి అంటే ఇక్కడ లీలల్లో ఇంకో అంతర్గతంగా ఉన్నటువంటి ఇంద్రుడి యొక్క అహంకారం. నేను పరిపాలకుడు, మనకు ఒక అధికారం రాగానే ఆ అధికారంలోను మనమే, నాది నేను అనేటువంటి ఒక భావన కలుగుతూ ఉంటుంది. సో ఇంద్రుడు కూడా స్వర్గాధిపతిని నేను కదా, నా వనంలో ఉన్నటువంటి వృక్షాన్ని కృష్ణుడు తీసుకెళ్తున్నాడేంటి అని దేవతలతో కలిసి యుద్ధానికి వస్తాడట. సో మరి ఇక్కడ ఎవరు వెళ్ళినటువంటి వాడు? దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు. ఇంద్రుడు వజ్రాయుధం కానీ ఇంకే ఆయుధం కానీ పనిచేయదు. సో వాళ్ళంతా కూడా ఓడిపోవడము, అప్పుడు ఇంద్రుడు ఒక గర్వము అణిగిపోవడము. సో నేను స్వర్గాధిపతిని అయినా కానీ ఆ నారాయణుడే స్వర్గలోక అధిపతి, అంటే అన్ని లోకాలకు అధిపతి అయినటువంటి వాడు కనుక అని ఆయనకి నమస్కరించి క్షమాపణ చెప్తాడట. తీసుకొచ్చి కృష్ణుడు ఆ పారిజాత వృక్షాన్ని సత్యభామ యొక్క అంతఃపురంలో నాటడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా సత్యభామ యొక్క కోరిక నెరవేరింది. సో తన భక్తురాలుగా ఆమె అడిగినటువంటి కోరికను నెరవేర్చాడు. కానీ మరి ఆమెలో ఉన్నటువంటి గర్వం మరి ఇక్కడ అయితే ఆ లీలల్లో ఎప్పుడైతే అక్కడ అంతఃపురంలో సత్యభామ యొక్క అంతఃపురంలో ఆ పారిజాత వృక్షాన్ని నాటి అది పుష్పాలను ఫలిస్తూ ఉన్నప్పుడు ఆ సుగంధం అంతా కూడా, చెట్టు మాత్రమే ఇక్కడ ఉండేది, సుగంధం అంతా కూడా రుక్మిణి మాత అంతఃపురానికి వ్యాపించేదట. సో ఇక్కడ దీన్ని బట్టి ఇక్కడ చెప్పేది ఏంటంటే అహంకారంతో కోరిన దానికంటే వినయంతో సేవించేటువంటి దానికే ఆ భగవంతుడు కృప సహజంగానే లభిస్తుంది అనేటువంటిది మనకి చెప్పబడుతూ ఉండేటువంటిది. అలాగే ఇంకొక ముఖ్యమైనటువంటి అంశం, భక్తుల యొక్క కోరికలను భగవంతుడు నెరవేరుస్తాడు. అలాగే తద్వారా మనకి బోధన కూడా జరుగుతుంది, భక్తి బోధన కూడా జరుగుతుంది. ఇందులో ముఖ్యంగా ఇంద్రుడి గర్వాన్ని అణచినటువంటిది, అలాగే సత్యభామ యొక్క మిశ్రమ భక్తి గర్వం, ఆ రెండింటిని కూడా ఆయన శుద్ధి చేసినటువంటి. అలా అంతే కాకుండా ఇంకొకటి ఏంటంటే భగవద్గీతలో చెప్తారు, సుందరమైనవి సుగంధభరితమైనటువంటిది ప్రతిదీ నేనే అని చెప్తారు మనకి భగవద్గీతలో. ఇవంతా ఎందుకు అర్జున అంటూ చెప్పి. సో కనుక మరి పారిజాతం అనేటువంటిది అంటే ఏదైనా అది ఎవరి సొత్తు కాదు, దేవతలది కాదు, ఇంద్రుడిది కాదు, ఇంకెవరిది కాదు, భగవంతుడిదే. భగవంతుడు ఎక్కడుంటే అదే నిజమైనటువంటి స్వర్గము. సో కనుకనే భగవంతుడు ఉన్నటువంటి ఆ ద్వారకకు ఆ పారిజాత వృక్షము వచ్చింది అనేటువంటి చెప్తూ ఉంటుంటారు.
సో కనుక మనకి ఆ విధంగా అంటే భగవంతుడు ఎక్కడ ఉంటే ఆ భక్తి భావంలో భగవంతుని సేవ చేయడానికి ఆ రసాలన్నీ కూడా భగవంతుడు యొక్క కొరకే ఉన్నవి, అంతేకాని ఇతరుల కొరకు కాదు అనేటువంటిది మనకి ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశం దీని ద్వారా. సో అందుకనే మనకి చైతన్య మహాప్రభువులు వారు చెప్తారు, నధనం నజనం న సుందరీం అంటూ చెప్పబడినటువంటి, అంటే భక్తుడికి ఆ స్వర్గీయ ఐశ్వర్యాలు ఇవన్నీ కూడా ఏం అవసరం లేదు. నధనం నజనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మని జన్మనీశ్వరి, అంటే ఎన్నెన్ని జన్మలైనా నీ యొక్క భక్తి కావాలి తప్ప నాకు నా ధనము నా ఐశ్వర్యము వద్దు, నా జనము వద్దు, సుందరులు వద్దు, ఏది వద్దు అనేటువంటి విషయాన్ని, అంటే మనకి భక్తి భావనే ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవ కోరుకోవాలి అనేటువంటిది కోరుతుంది. సత్యభామ లాగా అంటే ఆ మిశ్రమమైనటువంటి కాకుండా రుక్మిణీ మాతలాగా, ఎందుకంటే శ్రీల ప్రభుపాదులు వారు మనకి ఈ భావంలో చెప్తారు, అంటే స్వర్గలోకాలలో ఉండేటువంటి ఐశ్వర్యం అంతా కూడా భౌతికమే. అది ఎంత ఎక్కువ దివ్యంగా కనిపించినప్పటికీ కూడా అది కూడా భౌతికమైనటువంటిది. అది ఏమాత్రము కృష్ణ ప్రేమకు ప్రత్యామ్నాయం కాదు అని చెప్తూ ఉంటుంటారు. సో కనుక మరి జీవులుగా శాశ్వతమైనటువంటి సనాతనమైనటువంటి జీవుడు మన యొక్క నిజ ధర్మం, మన యొక్క వాస్తవికమైనటువంటి స్థితి తెలుసుకో. ఆ భగవంతుని యొక్క సేవకులుగాను ప్రతిదీ భగవంతునికే చెందినటువంటిది. అది ఏదైనా ఫలం పుష్పం శ్రేష్టములు ఏదైనప్పటికీ కూడా అన్నీ కూడా భగవత్ సంబంధంలో ఉండేవి, భగవంతునికి చెందినవే అనేటువంటి యథార్థమైనటువంటి విషయాన్ని తెలుసుకున్నప్పుడు ఈ భౌతిక ప్రకృతిపై ఆధిపత్యం చలాయించాలి అనేటువంటి భావన మనలో రాకుండా ఉంటుంది. సో ఎప్పుడైతే ఈ భౌతిక భావనలు అంటే మనసు ఇంద్రియాలు వీటిని భోగింప చేయాలి అనేటువంటి భావన నుండి మనం విడిపడతామో మనము ఈ దుఃఖాల నుండి సుఖ దుఃఖాలు, ఈ భౌతిక జగత్తులో ఉండేటువంటి తాత్కాలికమైనటువంటి సుఖ దుఃఖాల నుండి బయటపడి భగవంతుని యొక్క భక్తియుత భావనలో నెలకొని ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి శాశ్వతమైనటువంటి స్థితిని, అంటే ముక్త స్థితిలో ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి అవకాశం ఉంది. ఎందుకంటే స్వర్గలోకాలు సత్వగుణ ప్రధానమైనటువంటివి, అంతేగాని పూర్తిగా గోలోక వృందావనంలో లాగా లేదా కృష్ణలోకంలో లాగా పరిశుద్ధమైనటువంటి సాత్వికమైనవి కాదు. సత్వగుణ ప్రధానమైనటువంటి లోకాలు, ఎక్కువగా సత్వగుణం ఉంటుంది. అక్కడ కూడా రజోగుణ భావన, ఇంద్రుడు నేను అనేటువంటి భావన, ఎప్పుడైతే నాది రాజ్యము అనేటువంటి పరిపాలన వచ్చిందంటే అక్కడ కూడా ఉన్నట్లే. సో కనుక మరి ఈ భావనలను అంటే ప్రతిదీ, ఎందుకంటే మనకి బ్రహ్మసంహితలో ఈశ్వర కృష్ణ పరమ సచ్చిదానంద విగ్రహ అని చెప్పారు. సో సర్వము కూడా ఆ భగవంతునికి సచ్చిదానందుడైనటువంటి శ్రీకృష్ణ భగవానుడికి చెందినటువంటి అంశం. హరే కృష్ణ. సో ఈ విధంగా మరి ఇక్కడ ధ్రువుడు తన భక్తుడైనటువంటి ధ్రువుడికి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఉన్నతలోక వాసులు అనుభవించేటువంటి సౌఖ్యాలను ఈ భూలోకంలోనే అనుభవిస్తూ ఉన్నట్లుగా మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.